여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 39번을 빠르게 정리해 보겠습니다. 인류의 지속적인 생존은 설명되어질 수 있습니다. 우리의 환경에 적응하는 우리의 능력에 의해서. 비록 우리는 잃어버렸을지도 모릅니다. 일부의 우리의 고대 조상들의 생존 기술을 잃어버렸을 수도 있습니다만 우리는 배우게 되었죠. 새로운 기술을. 그 새로운 기술이 필요하게 됨에 따라서 오늘날 더 갭은 간극 또는 차이라고 합니다. 차이. 우리가 한때 가지고 있었던 기술과 우리가 지금 가지고 있는 기술 이 사이의 간극은 이 차이는 더 커졌어요. 뭐함에 따라 우리가 의존함에 따라인데 more heavily니까 더 크게 더 비중 있게 현대의 기술에 의존함에 따라서 그러므로 여러분이 향할 때 미지의 세계로 원래는 와일드니스는 광야라고 해도 됩니다만 이제 미지의 세계로 향하게 될 때 중요합니다. 충분히 준비하는 것, 그 환경에 대해서. 여행을 떠나기 전에 조사해 보세요. 어떻게 토착민들이 입고 일하고 먹는지를 조사해 보세요. 그들이 그들의 생활 방식에 적응하는, 즉 적응해왔던 방식이 도움을 줄 겁니다. 여러분이 이해하도록 그 환경을. 그리고 또 도움을 will allow, 허용할 겁니다. 여러분이 선택하도록 가장 좋은 장비를. 그리고 배우도록 적절한 기술을 배우도록 허용해 줄 겁니다. 이것은 중요하죠. 왜냐하면 대부분의 생존의 상황은 발생하기 때문이죠. 뭐의 결과로? 일련의 한 시리즈의 사건의 결과로서. 어떤 사건이냐면 피할 수도 있었던 그 일련의 한 시리즈의 사건의 결과로 대부분의 생존 상황이 발생하기 때문에 이것은 중요합니다. 이렇게 미지의 환경에 가서 미지의 환경을 이해하고 그 다음에 그 환경에 맞는 최선의 장비를 선택하고 그 다음에 적절한 기술을 배우는 이것이 매우 중요하겠죠. 왜냐? 생존과 관련되어 있기 때문이죠. 네, 지금까지 공부한다고 고생 많으셨고요. 열심히 공부하시고 좋은 성적 받으세요.